इतिया हे समय खेती पथार लय आहक सोआ दिमेर हाली दिमे गाली पुरा खेते खाली जी बराबर लोकल बारिखार बिखाय की कबा अपने कक्सन मय इते एकदम मारै आसु सान रूम बोले आसु के बिगा दु बिगा आसे कुछ सरा हल कुछ सरा होना भल दरे आरे एक हप्ता मान लागबो आरो इते मारै थसे जे तमने एक एक एकसा मारै थले माटी तो छिलो एटा ब नरम होय थाकबो आरो दिउ तान बिसे जिम बोले आसु आरो ठीक आसे ले आसु एसा सुंदर कय আর কি কব বিচার আপনি আর কবা লগাতে নাই কিনা কলে যে আপনি পিএম কিষাণৰ পৰা এটা পিএম কিষাণৰ বিষয়টো পাওয়া নাই মই বিচাৰি আছো কেনেকৈ পাব কিছুমান মানুহে পাইছে 4,000-10,000 কৈ পাইছে আমিতো এক টকাও পোৱা নাই আজি খেতি কৰাত বিৰাট অসুবিধা হয় পইচা পাতি বহুত কষ্ট হৈছে আৰু গতিকে এতিয়া এনেকুৱা বাৰিষা দিন টানৰ দিন বহুত আঞ্জা পাচলিখিনি খাব লাগে আৰু খেতি কৰিব লাগে পিছনে পইচাটো নাপাওঁ আৰু ট্ৰেক্টৰ মাৰাত পইচাটো যায় নহয় বহুত 350 টকা কৈ লৈ সেইকাৰণে বহুত যথেষ্ট কষ্ট হৈছে আৰু ঠিক আছে সেইটো নিশ্চয় সমাধান লৈ যাব সবেই খেতিৰ কাৰণে অপেক্ষা কৰিছে ট্ৰেক্টৰখন ভাল পাবৰ কাৰণে রুটি বনাই আছে আমার রুটি বনাইছে এটা আমার সাদা ভাজিম আলু আর লেচেরা রুটি রুটি হয় রুটি ট্রেক্টর হাল বাবা দেওয়া গেছে তখন আমি রুটি আর এই লেচেরা আলু ভাজা দিয়ে সুন্দর করে আমি দিয়ে দিম খাবলে এখেত আমার হরেণ মামা হয় খেতে পথার কাম ব্যস্ত এখেত কোমল মহা এখেতও খেতে পথার লয় আহিছে এখেত আমার অনুখিনি হয় খেতে পথার হাল মারাত ব্যস্ত হয়েছে বর্তমান এতিয়া আমার মাটি লয় হাল মারি আছে এতিয়া অলপ রেস্ট টাইম খোয়ার টাইম এতিয়া অলপ ভাই আজি ইমানতে ৰাখিলোঁ